네, 반갑습니다. 이쪽이 장정 루키 52일차입니다. 52번째 영상을 찍게 되었습니다. 오늘은 5월 1일 첫째 주, 5월 첫째 주 월요일입니다. 여러분들 잘 지내셨냐? 월요일이 아니고 5월 1일 첫째 주 수요일입니다. 여러분들은 잘 보내셨나요? 저는 오늘 일을 끝나고 여유롭게 휴식을 가지고 이렇게 영상을 찍게 되었습니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 오늘은 바로 저번에 얘기했던 언어를 바꾸면 세상이 바뀐다에 대한 어떻게 보면 후속편입니다. 언어의 중요성에 대해서. 이 언어는 언어와 생각은 서로서로 힘을 부여한다에 대해서 한번 얘기를 해보겠습니다. 일단 우선적으로 우리 언어는 제 입에서 나오는 거죠. 이 언어는 그때도 얘기했듯이 내 생각이 옷이다. 내가 부정적인 생각하면 언어도 나도 모르게 부정적인 언어가 나온다라고 얘기를 했었죠. 반대로 긍정적인 생각을 하고 긍정적인 마음을 가지면 반대로 좋은 말이 나오겠죠. 그런 것처럼 이 언어는 정말 무서운 힘이 있습니다. 내가 뱉는 대로 그 현실을 만들어 갈 수 있습니다. 그래서 제가 항상 얘기했듯이 좋은 생각과 좋은 행동, 좋은 언어를 뱉으면서 할 수 있어, 이 문제 해결할 수 있어 라고 외치면서 행동을 하고 태도를 가지다 보면은 그 문제는 결국 해결할 수 있다라고 계속 누누이 강조를 하고 있고 그렇게 삶을 살아가려고 하고 있습니다. 그런데 방금 제가 그 후속편으로 얘기했던 제목이 무엇이었냐면요. 언어와 생각은 서로 힘을 부여한다에 대해서 얘기를 했었죠. 이게 무슨 의미냐? 제가 생각하기로는 이 언어를 뱉으면은 할 수 있어. 여유롭게 하자. 한번 여유롭게 해보세요. 라고 아니면 상대한테 힘을 줬다 칠게요. 상대한테 여러분 할 수 있습니다. 감사한 마음을 가집시다. 라고 뱉었습니다. 그 상대가 제 거리에 가까이 있으면은 가까이서 듣겠죠. 그런데 여기서 제일 가까이 내가 뱉는 언어를 제일 먼저 듣는 사람은 누구일까요? 바로 저 자신이지 않을까요? 왜냐하면 내가 뱉는 언어가 내 귀로 바로 들어가니까요. 그래서 내가 뱉었던 할 수 있다, 난 여유롭다라고 뱉었던 이 언어가 또 다시 내 귀로 들어가면은 내 생각은 또 좋은, 할 수 있다, 해결할 수 있다, 좋아, 감사하다, 이 생각으로서 또 머리에 잡히겠죠. 결국 이렇게 서로 순환이 된다 보시면 좋을 것 같습니다. 이 언어가 나는 사랑할 거고 나는 감사할 거라, 라고 이렇게 지금처럼 뱉으면은 결국 이게 내 귀로 들어와서 또 내 생각에 이렇게 쌓일 것이고 내 뇌로 들어갈 것이고 또 내 마음에 쌓일 것이고 또 뱉으면은 또 이렇게 계속 좋은 데이터가 쌓이겠죠. 반대로 부정적인 것도 마찬가지입니다. 할 수 없어. 나는 안 돼. 나는 못 해. 라고 뱉으면은 제 귀로 또 들어가겠죠. 그럼 이 귀에서 또 생각으로 또 잠기고 또 부정적인 생각이 계속 쌓일 겁니다. 그런 것처럼 서로 언어는 이렇게 메비우스 띠라 그러죠. 이렇게 서로 힘을 주고 있습니다. 내가 뱉는 게 내 생각이 될 수도 있고 내 생각이 또 내가 뱉는 게 될 수도 있겠죠. 그래서 저는 언어가 정말 중요하다고 생각을 합니다. 이 말 한마디가 정말 중요하다라고 생각을 합니다. 생각도 분명히 중요하지만 언어, 이 행동도 정말 중요하다고 생각을 해서 또 이렇게 영상을 찍게 되었습니다. 그렇습니다. 삶을 살아갈 때 두 가지 경우가 있을 수 있습니다. 제가 생각하는 두 가지 경우는 무엇이냐면은 좋은 생각을 했을 때 좋은 언어를 뱉는 거. 왜냐면 좋은 생각했는데 나쁜 말을 안 뱉지 않습니까? 내가 좋은 생각하고 있는데, 그러니까 좋은 생각을 했을 때 내가 좋은 언어를 뱉어서 이것을 더 좋게 만드는 그렇게 사는 경우가 있고, 반대로 내가 힘든 생각이 들어올 수도 있죠. 힘든 상황이 오니까, 힘든 상황이 왔을 때 머릿속으로 이거 안 될 것 같은데 라는 생각이 들 수도 있지만 언어로 뱉는 겁니다. 아니야, 그래도 한번 해보자. 아니야, 할 수 있어 라고 뱉으면은 이 언어가 다시 내 귀로 들어가서 아까 안 될 것 같은데 란 이 부정적인 생각이 결국은 다시 좋은 쪽으로 바뀔 거라고 저는 생각을 합니다. 그래서 삶을 살아갈 때 내가 안 좋은 생각이 가졌더라도 좋은 언어로서 이 안 좋은 생각을 물리치려고 하시고, 반대로 좋은 생각을 했을 때 또 좋은 언어를 써서 플러스가 돼서 그 몇 배의 효과를 얻는 삶을 살아가셨으면 좋겠습니다. 그래서 저는 오늘 또 마지막 삶을 살아가는데 항상 감사하는 마음으로서, 사랑하는 마음으로서 여러분들에게 유튜브 영상 찍으면 또 이게 저한테 들어올 거고, 또 저는 또 영상 올리면은 또 나중에 제 영상 또 봅니다. 그래야지 저한테 다시 힘이 되고 또 새로운 영상으로서 힘을 주려고 할 것입니다. 그러니까 삶을 살아가는데 여러분들이 내 자신부터
이 내면의 나를 사랑하면서 나에게 힘을 주고 좋은 삶을 살아가다 보면은 주변에 도움을 주고 싶은 사람들이 생길 겁니다. 그럴 때 그 사람한테 좋은 말을 해주고 좋은 힘이 되는 사람이 되셨으면 좋겠습니다. 저 또한 이렇게 영상 찍는 이유가 그런 이유 중에 하나라고 보시면 될 것 같습니다. 그래서 오늘 또 영상을 통해서 언어와 생각은 서로 힘을 부여한다라고 생각하시면서 이 언어와 생각을 같이 서로 으쌰으쌰할 수 있는 공식을 만들어서 살아가길 바라겠습니다. 여러분들도 할 수 있습니다. 저 또한 이렇게 삶을 살아가고 있고 그렇게 하려고 하고 있는 모습을 계속 보여주다 보면은 여러분들도 힘을 받지 않겠습니까? 그러니까 여러분들도 저와 같이 내일 또 제 영상을 통해서 힘을 받았으면 좋겠습니다. 그럼 오늘은 진짜 여기까지. 그리고 저 마이크 샀습니다. 안녕.